พญาครุฑปรเมศวรมหาราช เปิดขุมทรัพย์ครับ มื้อสุดท้ายบุญผะเหวด หลานได้มากราบมาไหว้คือเก่าเด้อปู่เด้อ สิ่งก่อสร้างตรงนี้สิเป็นด้วยศิลาแลงครับพี่น้องครับ โอ้ย ตั้งแต่มาดอกอยู่ดาว ดอกอยู่ดาว บ่เคยตัว มีการเทศน์มหาชาติครับ ได้มาทัน จากกับมันดอกกันนาในทางเรือในทางเรือ พระพิฆเนศครับ พระพิฆเนศได้ดี เพื่อนที่มาตอนเดิมนั่นดอกนา ศรัทธาโยมพ่อโยมแม่ เราจะจบกันที่ท้าวเวสสุวรรณนะครับพี่น้อง เทพเจ้าแห่งทรัพย์ ใครเห็นคลิปนี้แล้วก็ขอให้โชคดีมีชัยทุกคนทุกท่านนะครับเด้อ